ป่งอีกแล้วเด้อ ถืกน้ำถืกฝน คืนชีพกลับมาแล้ว นี่ ดอกบักใหญ่ สวัสดีพ่อพี่น้องจากช่องยูทูบ จุนยี่เค 4289 นะคะ มื้อนี้ก็คือเก่าเนาะค่ะ พ่อพี่น้อง คนชอบหาเห็ด ตากับยาย เข้าป่าหาเห็ดประจำค่ะ มาค่ะ พ่อพี่น้อง มื้อนี้ก็มาเก็บเห็ดหูหนูนำกันเด้อค่ะ มา มา เบิ่งแน่นะ เห็ดหูหนูป่งอีกแล้วเด้อ ถืกน้ำถืกฝน คืนชีพกลับมาแล้ว นี่ ดอกบักใหญ่เด้งๆ ดึงๆ เด้อ ดอกหนาๆ คือเก่าเนาะค่ะ พี่น้องเบิ่งแน่นะ เอาแต่ดอกใหญ่ๆ เฮาเด้อ เฮาตาฝรั่ง นี่ ดอกน้อยๆ บ่เอา ดอกใหญ่ๆ สิเฮา This side. อยู่แน่นั่นน่ะ ในมุมน่ะ เอาฝรั่งให้ เป็นตะสุตะสะอยู่ ตะสุตะสะ ดึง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  ไปต่อทางนั้นเฮาน่ะ ทางพุ้นอีก อู้ ทางพุ้นก็มีแต่ดอกบักใหญ่ น้ำกับเครือบักใหญ่คือกัน เออ เก็บเฮาตาฝรั่งมันเข้ายาก อู้ เฮ้ย เข้ายากคือกัน พี่น้อง ในน้ำเด่น น้ำบักแบล็คเบอร์รี่ บักใหญ่เป็นกอเจ็บตาหน่าย ปักที่มือยายเทื่อเดียวออกได้ เจ็บ ความมักเนาะค่ะ ผู้เดียว หกปานใดยายกะหมุนเขา ตาฝรั่งกะหมุนเขา แม่ทั้งข้างบนน่ะ ยังดอกบักใหญ่เพ้อเว้ออยู่นั่น ให้ซูมให้เบิ่ง Step up, look up. เอาเรื่องไหนแล้ววะ ตาฝรั่ง เอาให้หมดก่อน เอายากก็บ่ต้องเอา มีแต่หนาม แต่ว่าตาฝรั่งบ่ยอมแพ้นะ พี่น้อง แค่ฟู นั่น ว่าสิขึ้นไปเป็นจองลงหักลงซ้ำ หักบ่แล้วบัดนี้ ขอโทษขออภัยหลายๆ เด้อค่ะ อู้ บักใหญ่เลยพุ้นน่ะ ดอกดี ดอกใหญ่ดีบ่ค่ะ พ่อพี่น้อง แม่นน่ะ ซะ น่ะ มาตรงนี้เฮา อย่าคุยอย่าอาย ระวังเด้อ เบิ่งตั้งแต่อัน เห็ดหลายไหม้ทางตาเด้ เบิ่งแหน่ค่ะพ่อพี่น้องนะ เป็นจุ่มเป็นจุ่มอยู่นะ ดอกบักใหญ่เลย เพอเวอร์เพเวอยู่ เห็ดหูหนูทั้งนั้นเลย แต่ฝรั่งก็จักไปทางใดล่ะ เดี๋ยวยายเก็บเองก็ได้วะ นี่ ดอกบักใหญ่เลยนี่ พ่อพี่น้องเห็นบ่นี่ ดอกหนาๆ เด้งๆ เลยนี่ จะเป็นหูหนูหรือเป็นหูหยังล่ะนี่ ใหญ่กระดอกกระเดี้ย เก็บเองก็ได้วะ นี่ เพื่อนๆ แฮ่งอยากเห็นว่า คือยายคือบ่เก็บเอง นี่ เห็นบ่คะพี่น้อง หูใหญ่วะนี่ ส่ำฝ่ามือยายเลย เข้าถุงก่อนค่ะพ่อพี่น้อง นี่ นี่ก็มีอีกค่ะพ่อพี่น้อง มีอีก นี่ ดอกใหญ่ๆ เนี่ยค่ะพ่อพี่น้อง จั่งใดสิเอาถึง เดี๋ยว พยายามเขย่งเอากันเด้อค่ะพ่อพี่น้อง จะกิ้งขลอมขลอมลงไปนี่บ่คะ ย่างเจ้ามาใส่ย่างคัก แต่แม่นเห็ดเข็มทองเฒ่าค่ะพี่น้อง เห็ดอิโนกิเฒ่า โอ้ย บ่ได้เก็บซ้ำค่ะพี่น้อง เอาไว้นี่ละ หาอันใหม่ หาโชคดีพ้ออันยังหนุ่มกว่านี้ พี่น้องเห็นบ่เนี่ย นั่นอีก ขึ้นไปให้ โอ้ ขึ้นไป ขึ้นเด้อพ่อ ที่ข้างบนก็มีอีก โอ้ มืดเนาะค่ะพี่น้อง บ่เป็นหยัง แต่ว่าบางขอน บางต้นไม้ที่มันดอกก็ยังพอได้เก็บอยู่เด้อค่ะพี่น้อง บางต้นมันก็เฒ่าก็บ่หยัง ต้นนี้ก็เฒ่าเกินไป เห็นบ่นะ เฒ่าเกินไป บ่เป็นหยัง จำได้แล้วอยู่หม่องนี้ พอแล้วค่ะพ่อพี่น้อง พ้อเห็ดนางรมแล้ว แต่ว่าเฒ่า แม่เหี่ยลงนำพื้นก็มี มันเฒ่า นะ อยู่พื้นมันก็มีเพิ่น กอหนึ่งอยู่ข้างล่าง มาพ้อเจ้าแต่ตอนเฒ่าแท้น้อ ทางอื่นมีบ่คะ เฒ่าเน่าเปื่อยเบิดแล้ว เดี๋ยวย่างต่อเนาะค่ะพ่อพี่น้อง หาพ้อขอนที่มันยังบ่ทันเฒ่า ไปๆ ย่างต่อเฮา ตามล่าหาเห็ด นางรมต่อไป ขอนทางนี้ก็เฒ่าอีกแล้ว ว่าสิได้เก็บบ่มื้อนี้นะ คือพ้อแต่เห็ดนางรมเฒ่า ฝั่งน้ำตาฝรั่งก็เฒ่า ไปทางปลายขอน ว่าสิได้เก็บบ่คะมื้อนี้ ข้อยคือพ้อแต่เห็ดเฒ่าแท้คะ ยามข้อยมาเบิ่งน่ะ บ่ทันออกขอนนี่บัดนี้ ข้อยบ่มีเวลามา บัดมาเบิ่งบัดนี้เจ้าคือลักออกก่อนข้อยค่ะ สุดท้ายก็คือเก่าเนาะค่ะพ่อพี่น้อง ขอกำลังใจเพื่อนๆ ที่เข้ามาชมคลิปวิดีโอนะคะ ชมแล้วก็ฝากกดติดตาม กด Subscribe กดไลค์ กดแชร์ ช่อง YouTube ตูน UK 4289 ให้ยายแหน่เด้อจ้า ขอบคุณค่ะ